안녕하십니까 구독자 여러분. 예, 올해 마지막으로 받은 예, 마지막으로 받은 게 아니라 5월 14일 날 받은 건데, 올해 받은 볼통들 점검 다 하고 마지막으로 온 올해 9월 22일 날 한 통까지 들어온 것까지 하면 6통인데요. 참. 여기도 일은 잘하고 있고요. 일은 열심히 잘하고 있는데, 여기도 등검 말벌이 오나봐요. 판돌 밑에 이렇게 돌을 쌌는데 그 앞에까지 나와 있어요. 여기는 개미약을 안 뿌렸더니 개미가 또 오네요. 개미하고 벌하고 대치 중이에요. 개미가 뒤로 물러나네요. 다시 덤비는데요. 안 밀려요 개미가. 이거 어떻게 된 거요? 개미 때문에 도망가요 벌이. 이런. 너네들 뭐하냐? 여러 마리가 개미 한 마리를 물어 쫓아버립니다. 여기도 일 열심히 잘하고 있어요. 여기 뭐가 왔다 갔나 본데. 여기 앞에까지 뭐가 와서 땅을 막 팠어요. 이러면 안 되는데. 오소리가 와서 파나? 오소리가 있더라고요. 저도 여기서 그건 50년 동안 태어나서 50년 동안 살았지만, 야생 오소리는 처음 봤어요. 사람을 보자마자 엄청 빨리 도망가더라고요. 좋구나. 일은 열심히 잘하고 있고요. 지금 뒤쪽으로 저번에 물이 흘렀었는데, 뒤쪽에 잘 안 보이는데 이쪽에 물기가 있어요. 흘러요. 물이 흐르고 있고, 여기는 판돌 밑에까지 내려오진 않았어요. 판돌 밑에는 뻥 뚫려 있네요. 그런 걸로 봐서 벌집이 완전히 적이 된 건 아닌 것 같아요. 그래도 여기도 한 6칸, 지금 6칸인데 6칸까지 거의 내려왔을 겁니다. 개미가 올라가길래 죽였더니 또 판돌 앞에 떨어졌네요. 치워버렸어요. 일 열심히 잘하고 있는데, 여기는 또 화분이 그렇게 많이 들어가는 건 아닌 것 같아요. 아까 저쪽에 처마바위나 오동나무 환태통, 거기는 화분이 많이 들어갔는데, 여기도 화분이 들어가긴 들어가는데 거기만큼 많이 들어가진 않아요. 개미가 자꾸 와요. 작은 개미도 오네요. 개미 보이시죠? 작은 개미도 와요. 얘네들이 퇴치를 해야 되는데 잘 퇴치를 못 하는 것 같아요. 죽거나. 일은 열심히 잘하고 있습니다. 영상을 올리는데 편집 없이 무편집으로 올리다 보니
실수하는 것도 많습니다. 너그럽게 이해해 주시고 시청해 주셨으면 합니다. 감사합니다.